원장님, 코골이 없애는 운동법은 없는지 질문들이 많아요. 그 코골이 운동 그런 건 없지 않나요? 있어요. 네? 있어요. 있어요. 예. 근데 왜 그동안 안 알려주셨어요? 아니 그 경증이나 하는 건데 뭐 일단 알려줄 테니까 해볼래요 그러면? 하루 한 10분 이상 두세 번씩 3개월간 꾸준히 하는 거예요. 아, 3개월이나 해요? 운동이잖아요, 운동. 여기서 간극이 있어요. 저는 당장 치료가 필요한 코골이 수면무호흡증 환자를 매일 보잖아요. 이분들은 사실 운동으로 좋아지는 단계가 아니라 당장 치료가 필요한 분들이에요. 당장 치료를 적용하고 운동에 병행하시면 도움이 된다고 설명을 해요. 하지만 대부분 이 PD처럼 못하겠다고 해요. 우리가 헬스장 가서 운동을 하면 살 빠지는 거 다 알잖아요. 근데 실제로 3개월 꾸준히 하는 사람 별로 없죠. 그리고 가장 중요한 거, 코골이 수면무호흡증이 의심이 된다면 수면다운 검사로 내 수면 상태를 확인해야 돼요. 이때 검사 결과가 RDI, 즉 수면무호흡이 1시간에 몇 번 있었냐가 5회 이내면 정상이고 5회에서 15 정도면 경증이잖아요. 경증 코골이, 경증 수면무호흡 혹은 단순 코골이라면 오늘 말씀드릴 근기능 운동요법을 꾸준히 해보면 도움이 되세요. 코골이 수면무호흡증은 잠이 들면 기도 주변 근육이 이완되면서 발생하잖아요. 특히 혀와 영국의 주변 근육이 느슨해지면서 기도가 좁아지는데 이곳을 공기가 지나갈 때 떨면서 나는 소리를 코골이라고 하고, 이게 심한 경우에는 완전히 막히면서 호흡이 막히는 상태가 바로 수면무호흡증이죠. 그래서 입과 혀, 목 주변 근육을 반복적으로 운동을 하게 되면 기도 근육의 긴장도를 높일 수 있다고 하는데요. 이런 운동을 근기능요법이라고 합니다. 여러 연구에서도 이 근기능 운동이 경증 폐색성 수면무호흡증과 코골이를 줄이는 데 도움이 된다는 보고들이 있었어요. 이 운동은 하루 이틀에서 효과가 나타나는 요법은 아니에요. 근육을 만드는 운동이기 때문에 하루에 10분 이상, 하루에 두세 번, 그리고 3개월 이상은 꾸준히 하셔야 효과가 나타난다고 해요. 헬스장에서 근육을 만드는 것과 같은 원리라고 생각하시고, 이미 양압기 치료를 받고 있는 환자분들도 기도 근육이 강화되면 도움이 되니까 같이 한번 해보세요. 운동은 크게 두 부분으로 혀 운동 그리고 입과 얼굴 근육 운동이에요. 첫 번째는 혀 슬라이딩 운동이에요. 혀끝을 윗앞니 뒤쪽에 살짝 대보세요. 그 상태에서 혀를 입천장에 붙인 채 뒤쪽으로 천천히 밀어줍니다. 이때 혀에 약간 힘을 주는 게 중요해요. 앞에서 뒤로 쭉 밀었다가 다시 앞으로 돌아오고, 이 동작을 5번에서 10번 정도 반복적으로 해보세요. 혀의 앞쪽부터 뒤쪽 근육까지 전체적으로 자극을 주는 운동입니다. 두 번째는 혀 스트레칭이에요. 혀를 가능한 한 밖으로 쭉 내밀어 보세요. 그리고 혀끝이 아래턱 방향으로 향하도록 힘을 줍니다. 이 상태를 10초에서 15초 정도 유지하세요. 처음에는 10초만 해도 충분하시고 익숙해지시면 시간을 조금씩 늘려가시면 됩니다. 이 동작을 5번 정도 반복해 보세요. 세 번째는 혀 푸시업이에요. 혀 전체를 입천장에 딱 붙입니다. 그리고 혀로 입천장을 밀어 올린다는 느낌으로 힘을 주셔야 돼요. 이 상태를 10초 정도 유지합니다. 그리고 잠깐 쉬셨다가 다시 반복하세요. 반복은 5번 정도예요. 혀 뒤쪽 근육까지 강화하는 데 도움이 돼요. 네 번째는 혀 푸시다운이에요. 이번에는 반대 동작입니다. 혀끝을 아래 앞니 뒤쪽에 살짝 대세요. 그리고 혀의 뒤쪽을 입의 바닥 쪽으로 지그시 눌러줍니다. 즉, 혀 전체를 아래로 누르는 느낌이에요. 이 상태를 10초 정도 유지하시고 이 동작도 5번 반복해 보세요. 여기까지가 혀 운동이에요. 이번에는 입과 얼굴 근육 운동을 해볼게요. 손가락 2개를 이렇게 살짝 구부려서 입 안쪽 볼을 가볍게 당겨 보세요. 겉에서 볼살을 크게 잡고 당겨도 비슷한 효과를 얻을 수 있어요. 당기면서 동시에 입 주변 근육으로 반대로 버티는 힘을 줍니다. 손은 바깥으로 당기고 입 근육은 안쪽으로 버티는 느낌으로 근육이 꽤 강하게 운동이 돼요. 좌우 각각 10번 정도 해보세요. 6번째는 입술 모으기 운동. 입술을 강하게 오므립니다. 그리고 입을 꼭 담은 상태로 잠깐 유지하세요. 그 다음 입을 완전히 벌리면서 힘을 쭉 풀어줍니다. 강하게 모았다가 완전히 풀어주는 운동이에요. 이 동작을 10번 정도 반복해 보세요. 7번째는 모음 발성 운동인데요. 모음을 길게 발음해 보세요. 아, 에, 이, 오, 우. 이렇게 각각 5초에서 10초 정도 길게 발음해 줍니다. 이 발성 자체가 혀와 목 주변 근육을 운동시키는 효과가 있어요. 관악기를 부는 것도 노래 부르기도 도움이 된다고 하는데, 악기는 시작하기 힘드시니까 노래를 부르시면 좋아요. 노래를 부르면 혀, 입, 목 근육을 모두 사용하게 되니까요.
운동이 되려면 조금 힘든 노래를 부르는 게 좋겠네요. 막 시즈본 이거나 뭐 김경호님 노래나. 아, 이건 뭐 성대 건강이 걱정되니까는 그 정도까지는 안 해도 돼요. 처음에도 말씀드렸지만 이런 근기능 운동은 하루 이틀에서 효과가 나타나는 방법은 아니고 하루에 두세 번 10분 이상 3개월 이상은 해야 효과를 기대할 수 있습니다. 10초 5번 이런 세트에 연연하지 마시고 수시로 하는 것도 도움이 돼요. 그리고 다시 한번 말씀드리지만 코골이나 수면무호흡증 의심이 된다면 먼저 수면다운 검사로 상태를 확인하는 것이 가장 중요합니다. 빨리 치료를 시작해야 할 사람들이 치료 시기를 늦추는 게 저는 가장 걱정이 되거든요. 자, 그럼 운동해 보시고 코골이 수면무호흡증에 대해서 궁금한 게 있으시면 댓글로 남겨주세요. 제가 직접 답변 드립니다. 잘 자요.